އުރީދޫ ދިވެހި ޕްރިމިއާ ލީގާ ބީޖީ ސްޕޯޓްސްގެ މައްޗަށް ކްލަބް އީގަލްސުން ކުރި ހޯދައިފި. ބުދަ ދުވަހުގެ ރޭ ބީޖީއާ ވާދަކޮށް އީގަލްސުން މެޗް ކާމިޔާބުކުރީ ފޯރިގަދަ ކުޅުމަކަށްފަހު 3-1ގެ ނަތީޖާއަކުން. ގަލޮޅު ރަސްމީ ދަނޑުގަ ކުޅުނު މި މެޗް ފެށިގެން މޮޅަށް ކުޅެފާވަނީ އީގަލްސުން. އެގޮތުން އެޓީމުން ވަނީ މެޗްގެ 14 ވަނަ މިނެޓްގަ އަޙްމަދު ޒާދް ކާމިޔާބުކޮށްދިން ލަނޑުން މެޗްގެ ލީޑް ނަގާފަ. 16 ވަނަ އާރްއެސްސީ ޓައިގަ އިންޓަނޭޝަނަލް ސޮކަ ސެވަންސް ޓޯނަމަންޓުގަ ވާދަކުރުމަށް ރާއްޖޭގެ މޯލްޑިވްސް ސޮކަ މޭޓްސް ވެޓަރަންސް ޓީމް ބުރާސްފަތި ދުވަހުގެ ރޭ މެލޭޝިޔާ ފުރުމަށް ހަމަޖެހިއްޖެ. މެލޭޝިޔާގެ ކުއަލަލަމްޕޫރްގަ އޮންނަ މި މުބާރާތުގަ ވާދަކުރާ ސޮކަ މޭޓްސް ޓީމްގެ ފަރިތަކުރުންތައް މިހާރު ކުރިއަށްދާއިރު ޓީމާއެކު ޖުމްލަ 10 ކުޅުންތެރިންނާ ދެ އޮފިޝަލުން އެ ގައުމަށް ދިއުމަށް ވަނީ ހަމަޖެހިފަ. ރާއްޖެ ޓީވީއަށް މައުލޫމާތު ދެމުން މޯލްޑިވްސް ސޮކަ މޭޓްސްގެ ނާއިބް ރައީސް އަޙްމަދު ޝަރީފް ވިދާޅުވީ، މި މުބާރާތަކީ ކޮންމެ އަހަރަކު އެއްފަހަރު އެ ގައުމުގަ ބާއްވަމުން އަންނަ މުބާރާތެއް ކަމަށާ، މި މުބާރާތުގަ ސޮކަ މޭޓްސްގެ ފަރާތުން ބައިވެރިވާ މީ ފުރަތަމަ ފަހަރު ކަމަށް. އިންޓަނޭޝަނަލް ޗެމްޕިއަންސް ކަޕްގަ ބަޔާން މިއުނިކްގެ މައްޗަށް ރިއާލް މެޑްރިޑުން ކުރި ހޯދައިފި. އެމެރިކާގަ ކުރިއަށްދާ މި މުބާރާތުގަ ބަޔާންއާ ވާދަކޮށް ރިއާލުން މެޗް ކާމިޔާބުކުރީ 1-0ގެ ނަތީޖާއަކުން. އެމެރިކާގެ މެޓްލައިފް ސްޓޭޑިއަމްގަ ކުޅުނު މި މެޗް ފެށިގެން ބޯޅަ ކޮންޓްރޯލްކޮށްގެން ރަނގަޅަށް ކުޅުނީ ބަޔާނުން. އެގޮތުން މެޗްގެ 13 ވަނަ މިނެޓްގަ ބަޔާންގެ ވިޑާލްއަށް ވަނީ ލަނޑު ޖެހުމަށް ރަނގަޅު ފުރުސަތެއް ލިބި ބޭކާރުވެފަ.